హలో ఫ్రెండ్స్, అందరికీ నమస్తే. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా బాగుండాలని కోరుకుంటున్నాను. మనసు ఆనందంగా ఉంటే తను ఆరోగ్యంగా ఉంటుంది. వెల్కమ్ టు జానూస్ నేచర్. నేను మీ ఝాన్సీ. ఈరోజు వీడియో ఏంటి అంటే, మనం పండించాం కదా పసుపు. సో పండించిన పసుపుతో కర్రీ చేసుకున్నాము. అండ్ పసుపు పొడి అంటే పసుపుని ఎలా ప్రిపేర్ చేసుకోవాలి పౌడర్ అనేది ఈ వీడియోలో చూడబోతున్నాం అన్నమాట. టర్మరిక్ పౌడర్ ఎలా ప్రిపేర్ చేసుకోవాలి ఇంట్లో అనేది నేను మీకు చూపిస్తాను. సో ఒకసారి అయితే మన దగ్గర పండిన పసుపుని చూడండి ఒకసారి. సో చూసారు కదా, పసుపు కొంచెం కర్రీ చేసుకోగా కొంచెం ఇలా ఉంది. ఇది ఏంటి అంటే బాగా వాష్ చేసుకొని పెట్టేసుకున్న పసుపు. ఇది మనం బాగా ఆరిపోయింది. ఇప్పుడైతే చూసారు కదా స్టెమ్స్ ఎంత బాగున్నాయో, మంచి కలర్గా ఉన్నాయి. ఇల్లోయిష్గా కొన్ని అయితే చాలా మంచి కలర్ వచ్చాయి. సో చూసారు కదా ఫ్రెండ్స్ ఎలా ఉందో పసుపు అనేది. సో ఇదేంటి అంటే పౌడర్ చేసుకోవడానికి కొందరేమో బాయిల్ చేసుకొని పౌడర్ చేసుకుంటారు. బట్ నేను అలా చేయను. నేను డైరెక్ట్గా కట్ చేసుకొని సన్ రైజ్లో పెట్టి బాగా డ్రై అయినాక అప్పుడు వీటిని పొడి చేసుకుందాం మనం అయితే. సో ఇలా చిన్న జాగ్రత్తలు తీసుకోండి. ఎందుకు అంటే మనం కారం, పసుపు, చాలామంది నాకు అడిగారు మా వీధిలో ఏంటి అంటే, మామూలుగా పౌడర్ ఇన్ని మంత్స్ వెయిట్ చేయాలి పసుపు కోసం. సో జనరల్గా అదే ఎఫర్ట్ మీరు ఎక్కువ పెట్టేస్తున్నారేమో, బయట తెచ్చేసుకుంటే అయిపోతుంది కదా అని. ఈ బయట ఏం పొడి, పసుపు పొడిలో ఏం మిక్స్ చేస్తున్నారు అనేది తెలీదు. ఇప్పుడు జనరల్గా కారంలో అయితే ఇటుక పొడి అవి ఇవి అని మిక్స్ చేస్తారు కదా. సో ఇలా అన్నీ ఉంటాయి కాబట్టి మనం ఎందుకు రిస్క్ చేసుకోవడం. ప్రతి ఒక్క వంటకంలో మనం పసుపు వాడతాం కాబట్టి చాలా జాగ్రత్తగా ఇది మనం ప్రిపేర్ చేసుకుందాము. అండ్ ఇయర్ అంతా నాకైతే సరిపోతుందనే ఎక్స్పెక్ట్ చేస్తున్నాను నేను. అండ్ మన స్కిన్కి వాడుకున్నా కూడా, చిన్న పిల్లలకి వాడినా కూడా చాలా బాగా పనిచేస్తుంది. సో ఎటువంటి కెమికల్ లేని ఆర్గానిక్ పసుపుని మనం పండించుకున్నాము. అండ్ ఇప్పుడు పొడిని కూడా ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. సో ఫ్రెండ్స్, పసుపుని తీసుకున్నాం కదా, డైరెక్ట్గా ఇది చిన్న పీసెస్ లాగా, స్లైసెస్ లాగా కట్ చేసుకోవాలి. సో అలా కట్ చేసుకోవడం వల్ల ఏంటంటే ఒక 1 or 2 డేస్లో బాగా డ్రై అయిపోతుంది. అప్పుడు మనం పొడి చేసుకోవడానికి అనేది ఈజీగా ఉంటుంది. సో ఫస్ట్ అయితే ఇవి ముక్కలుగా చేసేసుకుందాం. సన్నగా స్లైసెస్ లాగా చాప్ చేసుకోవాలి. సో ఇలా స్లైసెస్ లాగా మంచిగా చాప్ చేసుకోవాలి మనం. నేనైతే చాలా సన్నగా తరుక్కుంటున్నాను. మీరు చూసారు కదా ఈ స్లైస్ ఎంత ఉంది అనేది. ఇలా నీట్గా కట్ చేసుకోవాలి. ఎందుకు అంటే ఇది ఎండ్లో పెట్టేటప్పుడు కలర్ అనేది లైట్గా షేడ్ అవుతుంది. సో అలా కాకుండా మనం పొట్టుతో పెట్టుకుంటే బెటరు. పొట్టు అయితే తీయకూడదు. ఇందులో కొన్ని దుంప పసుపు కూడా వేసేసాను. సో ఈ పచ్చి పసుపు ఏంటి అంటే మన స్కిన్కి కానీ, లేదు అంటే మనం వంటల్లో యూజ్ చేయడానికి కానీ బాగుంటుంది. ఉడకపెట్టిన పసుపు ఏంటి అంటే మన స్కిన్కి యూజ్ చేయొచ్చు. చేసేటప్పుడు ఏంటి అంటే ఆల్రెడీ మనకి అవైలబుల్గా ఉండదు కాబట్టి ఉడకబెట్టిన పసుపుని మనం వాడుకుంటాం. బట్ మనం పండించుకున్నాం కాబట్టి పచ్చి పసుపుని వాడుకుంటే మంచిది స్కిన్కి కూడాను. సో చక్కగా మనం పండించుకున్న పసుపుతో అన్నీ కూడా చేసుకుంటాం. అసలు ఎంత బాగుంటుంది కదా. సో ఫైనలీ డన్ అన్నమాట. అంతా వేసేసుకున్నాం కదా, చూడండి ఎలా వచ్చినాయో పీసెస్. ఇప్పుడు ఇవన్నీ కూడా చక్కగా డ్రై చేసేసుకోవాలి. చూసారా ఎలా ఉన్నాయో. సో ఇలా స్లైసెస్ లాగా కట్ చేసుకున్నాం కదా. ఇప్పుడు ఇదేంటి అంటే ఎండలో పెట్టేసుకుందాము. సో పైకి వెళ్దాం.
ఇప్పుడైతే మనం మన టెర్రస్ గార్డెన్లోకి వచ్చేసాము. సో ఉన్న ఎండలోనే ఇవి పెట్టేసుకుందాం నీట్గా. పేపర్స్ వేసైనా పెట్టేసుకోవచ్చు, నేను క్యాజువల్గా పెట్టేస్తున్నాను. ఇప్పుడు ఇది ఆరబెట్టేసుకున్నాం కదా, ఆఫ్టర్ 1 or 2 days తర్వాత బాగా డ్రై అయిపోయినాక అప్పుడు పొడి ఎలా చేసుకోవాలనేది కూడా చూద్దాం. సో ఫ్రెండ్స్, మీరు చూసారు కదా, ఇది కట్ చేసుకున్నాము, ఆరబెట్టుకున్నాము. అండ్ 3 days అయిపోయింది, ఇది బాగా ఆరిపోయింది. అంటే 2 days అండ్ మార్నింగ్ కంప్లీట్గా ఆరిపోయింది. ఇది చూసారు కదా ఎంత బాగా ఆరిందో. అండ్ కలర్ అయితే ఎక్కడ కూడా చేంజ్ కాలేదు, చక్కగా ఉంది ప్రతి ఒక్కటి కూడా. సో ఇప్పుడైతే మనం పసుపు పొడిని ఎలా ప్రిపేర్ చేసుకోవాలో చూసుకుందాం. మిక్సీ వేసుకోవాలి ఫస్ట్. ఇది ఎవరైనా మిల్లా ఉంటాయి కదా, వాటికి ఇచ్చుకున్నా పర్లేదు, బట్ నేను ఇంట్లో మిక్సీ వేసుకుంటాను. ఎందుకంటే ఇవి బాగా స్లైసెస్ లాగా మనం కట్ చేసుకున్నాం కదా, సో ఇవి మనకి సరిపోతుంది మిక్సీలో. కొంచెం కొంచెం లైట్గా వేసుకోవాలి. ఒకసారి గ్రైండ్ చేసుకుందాం, బాగా మెత్తగా ఫైన్ పౌడర్ వచ్చేలాగా గ్రైండ్ చేసుకోవాలి. సో ఇప్పుడు గ్రైండ్ చేసుకున్నాం కదా, ఇదేంటి అంటే క్లాత్లో, వైట్ క్లాత్లో, మెత్తటి క్లాత్ ఉంటుంది కదా, క్లాత్లో కూడా జల్లించుకోవచ్చు. నేనైతే జల్లెడని వాడుతున్నాను, ఇది ఫైన్ పౌడర్గా వస్తుంది. సో ఇదే వాడుతున్నాను నేను. ఇది పసుపు అనేది ఒక 4 to 5 times అండి ఆడుకోవాలి కంప్లీట్గా. పౌడర్లా రావడానికి చాలా టైం పడుతుంది. ఫైన్ పౌడర్ చూసి ఆడుకోండి. సో ఇది మెత్తగా వచ్చేలాగా జల్లెడ కూడా ఒక 3-4 times పట్టుకోవాలి. అమ్మమ్మ వాళ్ళకైతే ఇది బాగా అలవాటు, నాకు అంతగా అలవాటు లేదు జల్లెడలో అలా చేయటం. సో ఏవైనా మిస్టేక్స్ ఉంటే నాకు కామెంట్ చేయండి. బాగా జల్లెడ పట్టుకోవాలి. సో మళ్ళీ ఇది ఇంకొకసారి మిక్సీ వేసుకోవాలన్నమాట. కొంచెం మనం పక్కనే ఎక్కడైనా మిల్ ఉంటే ఇచ్చేస్తే మనకి ఫైన్ పౌడర్లా వస్తుంది. సో ఇది ఇంకొకసారి వేసుకుందాం మళ్ళీ. అనేది కొంచెం టైం పడుతుంది, కొంచెం పేషెన్సీతో చేసుకోవాలి. ఎందుకంటే ఇది పసుపు కదా, ఆల్రెడీ మనం సన్నగా కట్ చేసాం లేయర్ అనేది. మెత్తటి పౌడర్ అయితే బాగుంటుంది, కొంచెం టైం పట్టినా మెత్తగానే చేసుకోండి. ఇంకా మనం పసుపుతోనే కుంకుమ కూడా ప్రిపేర్ చేసుకోవచ్చు. అది ఎలా అనేది కూడా నేను మీకు చూపిస్తాను. సంవత్సరానికి ఒకసారి మన ఇంట్లో పండించిన పసుపునే మనం వాడుకుంటే చాలా మంచిది. ఎందుకంటే ఇప్పుడు బయట తెస్తున్నాయి ఏవేవో కలిపేస్తున్నారు. సో వాటి గురించి ఎక్కువగా మాట్లాడుకోవడం కంటే అసలు మన ఇంట్లో పండించుకోవడమే బెటర్.
ఎక్కడి నుంచి తెస్తున్నామో, ఏం తెస్తున్నామో, ఎలా తింటున్నామో, అసలు ఏం తింటున్నామో కూడా తెలియని పొజిషన్లో ఉన్నాం ఇప్పుడు అందరం కూడా. సో ఇలా ఆర్గానిక్గా ఇలాంటి చిన్న చిన్నవి అన్నీ కూడా మనం ఇంట్లోనే చేసుకోవడం బెటర్. ఇప్పుడు మళ్ళీ ఈ రఫ్గా ఉంది కదా, ఈ రఫ్గా ఉండేదంతా చూడండి చిన్న లేయర్లా ఉంది, అది మళ్ళీ మిక్సీ వేసేసుకోవాలి. జాగ్రత్తగా వేసుకోండి. అలా మళ్ళీ పసుపు వేసుకుంటా ఇదంతా వేసుకోవాలన్నమాట. ఇది ఇంకొకసారి మళ్ళీ గ్రైండ్ చేసుకుందాము, ఎందుకంటే ఇంకా ఫైన్గా రావాలి పౌడర్ అనేది. సో ఇప్పుడైతే ఇది గ్రైండ్ చేసుకుందాం. ఇదంతా కూడా ఫైన్గా అలా చేసుకోవాలి. మీరు క్లాత్తో చేసుకుంటే ఇంకా ఫైన్గా వస్తుంది. మిక్సీలో ఏంటంటే ఇంకా అలా చేసిందే మళ్ళీ మళ్ళీ మిక్సీ పడుతూ ఉండాలి. ఒకసారి చేసి జల్లెడ చేయటానికంటూ అవ్వదు. చక్కగా ఇలా మెత్తగా ఆడుకోవాలన్నమాట. చేసే వాళ్ళకి కొంచెం పేషెన్సీతో చక్కగా చేసుకోవాలి. ఫాస్ట్గా అయ్యే ప్రాసెస్ అయితే కాదండి ఇది. జల్లెడతో జల్లించుకునే వాళ్ళు ఏంటి అంటే ఇలా జల్లెడని ట్యాప్ చేస్తూ ఉండాలి, ఎందుకంటే ఆ సైడ్స్కి అతుక్కొని ఉండిపోతుంది. అప్పుడు మనం ట్యాప్ చేయడం వల్ల ఏంటంటే లూజ్ అయ్యి జల్లెడ ఫైన్ పౌడర్గా అవుతుంది, అతుక్కోకుండా ఉండిపోతుంది అన్నమాట. చూసారా, ఇప్పుడు మళ్ళీ ఇంకొకసారి నేను మీకు ట్యాప్ చేసి చూపిస్తాను. ఇప్పుడు పడుతుంది కదా, సో ట్యాప్ చేసేటప్పుడు చూడండి ఎంత ఫోర్స్గా పడుతుందో కనిపిస్తుంది కదా, అబ్జర్వ్ చేశారా? ఇంకొకసారి నేను మళ్ళీ ట్యాప్ చేస్తాను చూడండి, ఎందుకంటే ఆ జల్లెడికి అతుక్కునేది ఉంటుంది కదా, అలా అతుక్కోకుండా ఫ్రీగా వచ్చేస్తుంది అన్నమాట. ఈ పని ఎంత లేట్ అయినా కూడా నాకు ఒక సంతృప్తినిస్తుందండి. ఎందుకు అంటే మనం మన చేతులతో పండించుకున్న పసుపు 9 నెలల కష్టం మాట పక్కన ఉంచండి, అండ్ ఆ తర్వాత దీనికి అయ్యే ప్రాసెస్ కూడా కొంచెం కష్టమే. ఇంకా అలా ఉడకబెట్టి ఆరబెట్టుకునే కంటే డైరెక్ట్గా ఇలా చేసుకుంటే ఇంకా బాగుంటుంది. సో ఇప్పుడు ఈ వేస్ట్ వచ్చింది కదా, ఇది మళ్ళీ వేసుకోవాలి. సో ప్రాసెస్ అయితే అయిందండి. ఇంకా చిన్న చిన్న గరుగ్గా ఉంది, అది మిక్సీలోనే ఉంచేసాను, వాటితో కుంకుమ చేసుకోవచ్చు. సో ఇప్పుడైతే పసుపు ఎలా రెడీ అయిందో చూడండి. సో చూడండి ఎంత మంచి ఫైన్ పౌడర్లా అయిందో. చూసారా ఎంత బాగుందో. సో చాలా చక్కగా రెడీ అయింది కదా పౌడర్ అనేది. నాకైతే చాలా హ్యాపీగా ఉంది. సో ఇప్పుడు మనం బాగా డ్రైగా ఉండే ఒక డబ్బా తీసుకున్నాం. ఇది 1 kg లైక్ లీటర్స్ నాకు తెలియదండి. సో ఇదంతా కూడా ఇందులో వేసుకున్నాం, ప్లెయిన్ కంటైనర్. ఇందులో పెట్టుకొని వాడుకోవడానికి కొంచెం కొంచెం తీసుకుంటే పసుపు అనేది పాడవకుండా ఉంటుంది.
తడి అసలు తగలకూడదండి. మనం పూజలకి కూడా కొంచెం కొంచెం తీసుకోవచ్చు. ఇలా ట్యాప్ చేసుకోవాలి. కొంచెం ఎయిర్ బబుల్స్ ఏమున్నా కూడా ఉండకుండా కిందకి వెళ్ళిపోతుంది పసుపు అనేది. ఐ డోంట్ నో అండి ఇది 1 kg 2 kgs అని, బట్ రావడం అయితే 5 kgs వచ్చింది. అందులో నుంచి సగం కర్రీ చేసుకున్నాం అండ్ ఈ డబ్బా అయితే ఫిల్ అయింది. సో ఈ సాటిస్ఫాక్షనే వేరే లెవెల్ అండి. నేను మాటల్లో అసలు చెప్పలేను మీకు. నాకైతే ఎలా ఎక్స్ప్రెస్ చేయాలో కూడా తెలియట్లేదు. సో చూసారు కదా, ఇప్పుడు ఇది కొంచెం మిగిలింది కదా, అండ్ ఇందులో కూడా కొంచెం మిగిలింది మీరు అబ్జర్వ్ చేసినట్టయితే. సో ఇప్పుడు ఈ మిగిలిన పౌడరు అండ్ ఇది కూడా మిక్సీలో వేసుకుందాం. సో ఈ మిగిలిన దాంతో కుంకుమ అనేది మనం ప్రిపేర్ చేసుకుందాం. సో మిగిలిన పౌడర్ అనేది వేసుకున్నాం కదా, సో దానికి సరిపడా కుంకుమ రాళ్ళు అంటారు ఇవి. సో చూడండి, ఇవి మనకి పూజ ఐటమ్స్ దొరికే ప్రతి షాప్లో కూడా కుంకుమ రాళ్ళని అడిగితే ఇస్తారండి. సో మనం తగ్గట్టు వేసుకుందాం. దీనికి సరిపోకపోతే మళ్ళీ వేసుకోవచ్చు. సో కుంకుమ రాళ్ళు వేసుకున్నాం కదా, ఇది ఎక్కువగా కుంకుమ చేసేటప్పుడు ఏంటి అంటే తక్కువైపోతే లైట్ అయిపోతుంది, ఎక్కువైపోతే డార్క్గా బ్లాకిష్గా వచ్చేస్తుంది. సో సరిపడా కొంచెం కొంచెం వేసుకోవాలి. అది గ్రైండ్ అవుతున్న కొద్దీ కలర్ అనేది వస్తుంది. సో ఇప్పుడైతే వేయడం చూసారు కదా. సో ఇప్పుడు ఒకసారి చూద్దాం. సరిపోలేదు, ఇంకా వేసుకోవాలి మనం. సో నాకు కలర్ అనేది రాలేదండి, మళ్ళీ కొంచెం వేసుకున్నాను కుంకుమ రాళ్ళు. సో కలర్ చేంజ్ అవుతుంది చూసారా, మనకి పసుపు కలర్ కాస్త లైట్ కుంకుమ కలర్లో వచ్చింది. ఇంకా కొంచెం అలా మిక్సీ పట్టుకోవాలండి. సో చూసారా, కలర్ అనేది పర్ఫెక్ట్గా చేంజ్ అయింది. చూడండి, అస్సలు మనకి వేస్టేజ్ అనేది రాలేదండి, ఎందుకంటే చాలా టైం తీసుకొని మనం చేసుకున్నాం. చూసారా, చేంజ్ అయింది కలర్ అనేది. సో ఫైనల్గా కుంకుమ అనేది రెడీ అయిపోయిందండి. చూడండి ఎలా ఉందో. సో పర్ఫెక్ట్ కలర్ అనేది వచ్చిందని నేను అనుకుంటున్నాను. సో ఏ శుభకార్యాలకైనా కూడా పసుపు కుంకుమ లేనిదే అవ్వదండి. అసలు ఫస్ట్ పసుపు దంచడంతోనే స్టార్ట్ చేస్తారు ఏదైనా కూడా. సో మన హిందూ సాంప్రదాయంలో పసుపుకి అంత ప్రాముఖ్యత ఉంది. సో మరి అలాంటి పసుపుని మనం ఇంట్లో పండించుకొని ఇలా కుంకుమ అనేది ప్రిపేర్ చేసుకుంటే ఎంత హ్యాపీగా ఉంటుందో ఒకసారి మీరు ఊహించండి. ఇది ఇప్పుడు ఒక డబ్బాలో స్టోర్ చేసుకుందాం. సో కొంచెం నెమ్మదిగా వేసుకోవాలి. కొంచెం ఇది ఆరాలండి, ఎందుకంటే మిక్సీ హీట్ అవుతుంది కదా. సో ఆ హీట్ అయినప్పుడు చిన్న వెట్లాగా అనిపిస్తుంది. ఇది ఎక్స్పీరియన్స్ చేసే వాళ్ళకి అర్థం అవుతుంది. సో కొంచెం కాసేపు మూత పెట్టకుండా వదిలేస్తే సరిపోతుంది. సో ఇలా ఫైన్గా మొత్తం అంతా కూడా కలెక్ట్ చేసుకొని అదండి, కుంకుమ చూస్తారా ఎంత బాగుందో. నాకు ఇంకా చిన్న డబ్బాలు అవైలబుల్గా లేవు. సో
సో ఫస్ట్ నేనైతే కొంచెం మా ఇంటి ఎలువెల్పు ఉన్నారు కదా అమ్మవారికి కొంచెం తీసుకుంటున్నాను. సో మీరు అబ్జర్వ్ చేశారు కదా దీన్ని నిండుగా వచ్చింది మనకి పసుపు అనేది. ఇప్పుడు మనం కుంకుమ కూడా వేసుకుందాం. సో పసుపు అయితే ఈ డబ్బాకి ఫుల్గా వచ్చిందండి, కుంకుమ అయితే హాఫ్ వచ్చింది. అండ్ ఇదే పసుపు మనం పిల్లలకి ఎక్కువగా వాడతాం కదా, సో వాళ్ళకైతే మన ఇంట్లోనే పండించుకునే పసుపు అయితే ఎటువంటి స్కిన్ రియాక్షన్స్ అనేవి ఉండవండి. సో చూసారా ఎలా ఉందో. సో చూసారా పసుపు కుంకుమ ఎలా రెడీ చేసుకున్నామో ఇంట్లోనే. ఇది హోమ్ మేడ్ అండి, చాలా చాలా ఆనందంగా ఉంది అసలు. మనకి చిన్నపిల్లలకి చిన్నదంటే ర్యాషెస్ లాగా అలా వస్తాయి కదా, సో మన ఇంట్లో పట్టిన పసుపునే వాడుకుంటే ఎటువంటి స్కిన్ ప్రాబ్లమ్స్ ఉండవండి. చిన్నవాళ్ళకే కాదండి పెద్దవాళ్ళకి కూడా మన పసుపు అనేది, మన ఇంట్లో పట్టిన పసుపు అనేది మన స్కిన్కి ఎంతో మేలు చేస్తుంది అండ్ మంచి గ్లోయింగ్ కూడా వస్తుంది. అండ్ ప్రతి పూజలో కూడా మనం పసుపు కుంకుమ అనేది కంపల్సరీ వాడతాం. ప్రతి ముత్తైదువుకి చాలా ఇంపార్టెంట్. సో మీరందరూ కూడా ఈ ఇంపార్టెంట్ థింగ్స్ని అస్సలు నెగ్లెక్ట్ చేయకండి. సో ప్లీజ్ మీరు గార్డెన్లో వేసుకొని ఇలా చేసుకోండి, హ్యాపీగా లైఫ్ని లీడ్ చేయండి. ఒకసారి చూడండి ఎంత బాగుందో. సో ఇప్పుడు బాగుంది కదా, చూసారు కదా. సో ఇప్పుడు ఇది మన అమ్మవారికి పెట్టేద్దాం ఒకసారి. సో మనం ఇప్పుడైతే పూజా మందిర్ దగ్గరికి వచ్చేసాము. అమ్మవారి పర్మిషన్ తీసుకోవాలి కదా, సో లోపలికి వెళ్ళాలంటే ఎవరైనా కూడా అంతే కదండి. మనం ఒకరింటికి వెళ్తున్నామంటే ముందు డోర్ లాక్ చేసే కదా వెళ్తాం. సో ఇది కూడా అంతే, అమ్మవారి డిస్టర్బ్ అవ్వకూడదు కదా. అమ్మవారికి నేనైతే పెడుతున్నాను. పసుపు పెట్టాం కదా, ఇప్పుడు కుంకుమ పెడదాం. చూసారా ఎంత నిండుగా అన్నారో. ఫస్ట్ ఏదైనా కూడా నేను అమ్మవారికి పెడతానండి. సో ఫ్రెండ్స్ చూసారు కదా నేను కూడా పెట్టుకున్నాను. సో చూసారు కదా ఫ్రెండ్స్ ఎంత బాగా వచ్చిందో ఈ పసుపు అనేది. మనం పండించుకోవడం అయితే 5 kgs పండించుకున్నాం. అందులో కొంచెం కర్రీ చేసుకున్నాం అండ్ కొంచెం వచ్చి పసుపు చేసుకున్నాం, కొంచెం కుంకుమ చేసుకున్నాం. అంటే 3 varieties చేసుకున్నాం మనం పండించిన పసుపుతో. సో ఇప్పుడు ఏంటి అంటే ఇదైతే నాకు 1.5 kg డబ్బా అండి. సో 1.5 kg డబ్బా, ఇది ఒక 1/2 kg అంటే 2 kgs వరకు పౌడర్ వచ్చింది. సో 1 kg మనం కర్రీ చేసేసుకున్నాం. సో ఫైనలీ అయితే ఇలా వచ్చేసింది. సో మీ అందరికీ ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చినట్టుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీకు ఏవైనా డౌట్స్ ఉన్నా ఏమున్నా కూడా కామెంట్ రూపంలో నాకు తెలియజేయండి. సర్వేజన సుఖినో భవంతు. బాయ్ ఫ్రెండ్స్.